好，𠊎這就開始教了。這係麼个呢？ 大象。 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 大象仰般表演呢？還會哦。這係麼个呢？ 老虎。 老虎仔。 老虎仔。 老虎仔仰般喊呢？老虎仔好食麼个？ 麼个呢？ 好食豬肉。這係麼个呢？ 瘦豬。 係毋係摎共樣瘦豬仔？啊，豬仔好食麼个呢？ 豬豬豬豬豬。 這係麼个呢？ 猴仔。 猴仔。 猴仔。還強哦，猴仔。你看，猴仔在樹頂項蹶來蹶去哦，有看著無啊？有啊。啊，猴仔好食麼个呢？ 香蕉。 香蕉。來試食看啊哦。好食無啊？好食囉，啊毋記得剝皮仔啊？ 毋記得剝皮仔丟。 好食囉。這係麼个呢？ 大象。 這係熊，熊仰般喊呢？熊仰般喊？啊，熊乜像猴仔共樣啊？啊，這係麼个？ 熊仔。 這係麼个？ 熊仔。 這啦，這係麼个？ 兔仔。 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 兔仔好食麼个呢？兔仔好食紅蘿蔔仔。啊，兔仔仰般喊呢？ 喊呢，喊呢，喊呢。 恁呢哦。這係麼个呢？ 羊羊。 這係羊仔。羊咩咩仰般喊呢？還強哦，羊咩咩好食麼个啊？ 毋知。 麼个係毋知？ 毋知。 毋知哦，羊咩咩好食草仔。今晡日就教到這了，恁仔細。